你快，哥哥命你速速回家，梳妆打扮，上花轿。 是呀，要上花轿啦！ 莫非是孟相公引我来了？梨花姐姐，你要做新娘子了。 梨花姐姐，我…… 你看，花轿都进村啦。 良辰已到，我们快走吧。 快走吧，快走。 到他了。 许配一位钱塘商人，花轿已到，即刻就要抬走了。 梨花，梨花！ 秀才，你不能去。 大嫂，我与梨花生死相恋，情深似海，你是知道的呀。求你救救梨花，救救梨花！ 我得想想办法，你先回去。 大嫂。 玉良，你到青灯里去等着，这里由我想办法。 青灯里。哎，新娘子下轿这么长时间了，大家快去看看。 走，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 走。请。 新娘子，快回来！ 快把新郎官叫回来！ 新郎官，新郎官！ 苍天保佑，愿他俩平安无事，远走高飞。快走，快走呀！ 梨花，相公，梨花，相公，梨花，相公，梨花。 哎呦，梨花，梨花。相公， 梨花，梨花， 相公，相公，天生不出清风雨。 出了什么事？ 天堂一位冷仙境，爱我才貌慕我名，一纸万金做诱饵，自作多情许婚姻，老夫逼我招亲婿。明月为媒，心心相印，海枯石烂，同死共生。到那边去看看。 走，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 走。 他们找到这里来了，我们快走吧。3000寻到山后，连个鬼影子都没有。 新郎官，哎呀，新郎官， 新娘子呢？ 新娘子呢？你怎么让她跑了呢？哎呀，新郎官，常言道，四只脚好关，两只脚难关。新娘子要下轿方便，正好阻拦，她一去不返，我有啥办法？ 你，咦，假意！ 哈哈，假意在此，人啊，一定藏在这附近，大家快去搜。慢！这山前山后，河东河西，全都搜遍了，何必再去白花力气？ 哎，话可不能这样讲。新娘子找不回来，新郎官婚事泡汤，大家喜酒吃不成。要想吃喜酒，大家快去寻。哎，走走走走走，哎，走走。 哎，哎， 哎，只怕是找得回她的人，拉不回她的心呐。这门亲事办不成了。肉包子要吗？热乎乎的肉包子要买吗？哎，卖包子喽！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 哎，相公，相公，肉包子要买吗？卖包子喽！ 哎，小弟弟，过来。 相公。 先来一个，品尝品尝。 好嘞。相公，拿。 借你。 哎，哎，慢！相公，我还差一文钱。 啊。哎，小弟弟能否欠一欠啊？ 小本生意，概不赊欠。 哎，难道我堂堂秀才，还会赖你一文钱不成？哎，你是认识我的呀？啊？ 我只认铜钿，不认人。 哎，小弟弟，哎，小弟弟，小弟弟，我教你读书，抵过这一文小钱，好不好啊？ 不好，相公，你读了那么多的书，照样饿肚皮，读书有啥用？我才不读嘞。哎，相公，我看你呀，可怜相，这样吧，收你做个徒弟，你跟我去卖肉包子，包你能赚钱。走，走。 啊，你跟我走，哎，跟我走，真正岂有此理，哎，岂有此理！成何体统？ 秀才，这一大清早的，你喉咙梆梆响，在说啥？ 店家大姐有何吩咐？ 欠我的房钱啥时候付啊？ 是是，我家娘子正在想办法。 她在想办法？ 对呀。 你呢？ 哎，我， 你在说啥？ 我在读书，我在读书呀。 读书，读书，我看你呀，是越读越傻。相公，你怎么了？ 啊，没什么，哎，没什么。哦，娘子，你喜上回来了，来，我来。 我来。 哎，娘子，还是我来吧，你 去歇歇吧，那我去拿早餐来。 哎。娘子，你怎么了？ 没什么。 哦。 你看，真是越帮越忙。 娘子，我会的。 你快去吧。 娘子，还是我来吧。 快趁热吃吧。 娘子，哎。 相公，米面早已吃完了，今天又是菜粥，委屈你了。 不不不，我不饿，我不饿。 相公。多谢娘子一片苦心。 那你就吃一点吧。 哎，我不过，娘子，我吃饱了啊，我真的饱了。我去读书，读书要紧。圣人曰：书中自有黄金屋，书中自有千钟石。 相公。 喏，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 千钟石。 相公。相公他自幼锦衣玉食，这菜汤薄粥，叫他如何吃得下去？ 小娘子，你怎么了？ 没有什么。 啊？怎么他？哎呀，我去叫秀才去。 啊，大姐，不要去叫他，免得他为我担忧。 哎呀，你呀！哎呀，我这里有3两银子，我店里忙跑不开，你自己去买些补药，好好调养调养。 不，我欠你的房钱还未付清呢。 房钱归房钱，这3两银子就算你帮我挑水煮茶的工钱，拿着。 我不要。 拿着。 我不要。 哎呀，快拿着！你呀，不是我说你，你什么都向着他。要是你也病倒了，那可怎么办呀？哎呀，哎，哎呀，你快放着。哎呀，这里有我，你快去买药吧。 大姐。 不用多说了，你快去吧。 大姐。大姐她真是个好人。相公，相公。 娘子。 相公，我这里有3两银子，你拿去买些爱吃的。 银子？银子？娘子，这银子你是哪里来的？ 这是我的私房银子。 哎呀呀呀呀，想不到娘子藏有私房银子。唉，想当初我家有的是银子，我若带个千两百两出来，何至今日受苦？哎，还是娘子去买些吃的吧。 你快拿着，早去早回。 娘子。 你快去呀。 你这该死的银子呀！手捧银子，把这来心中激动，我不肯。当年叫你做粪土，而今如今你却弟弟在家吗？ 哎呀，原来是弟弟来了，弟弟来。 哎，姐姐。 快坐下。弟弟，路上辛苦了。 哦，还好。 来，喝茶。 哦。 哎呀。哎呀。哎呀，弟弟，几月不见，你可瘦得多了。 要赚钱，总要辛苦的嘛。 你不要瞒我了，我知道你是为了那些婚事心里难过。哎，弟弟，那个道士的新娘子可有下落？ 东行西招，3月已过，踪影全无。 难道就这样罢了不成？ 不罢了又怎么办？哎，就当是生了场病，失掉笔生意吧。 弟弟，你27岁，你单身，两位娶妻两未成，姐姐为你心焦急，四方送你托媒人。 姐姐需要多劳神，我心中早已志意下定。只要我经商且结奸诈心，不谋暴利心为本，赢得春风又夏雨，3年定叫桃花运。 3年。 30而立不为晚，财钱发家趁年轻，缘分可遇不可求，功德圆满。 弟呀。都是那个逃走的新娘子，有朝一日让我碰到，我一定对她不客气。 大姐，水开了。 哎呀，快放下，快放下！你身体不好，我来帮什么忙呢？哦，这是我弟弟。 大哥万福。 哦，还礼，还礼。哎呀，姐姐。 哎呀，他是个穷客人，小夫妻已经做了数月了，说是家乡遭灾，投亲未遇，穷得连房租都付不起。唉，真可怜。 大姐。 什么事？ 我想托你一件事。 你说吧。 你看这几幅绣帕，不知能否换几文小钱？ 啊，这是你绣的呀？哎呀，真是巧极了，我弟弟就是做绣品生意的。弟弟，你看。 妙，妙。钱来！ 我三两银子已全给你了，我也身无分文。 没有钱，抽你的筋，剥你的皮，给我上！ 慢！求你高抬贵手，饶了我相公吧。 哟，哟，真是一朵鲜花插在牛粪上，可惜啦。哎，既然小娘子开口求情，这钱嘛，我就不要了。哎，起来，起来吧，啊。不过，你得跟我走。 跟你走？ 到我酒店陪酒接客，做生意。 你不要欺人太甚，一人做事一人当，何必为难我家娘子？ 那，搿嘴巴又硬起来了。你拿不出银子，我就要你的娘子，带走。 慢！ 王老板，你讨债归讨债，哎，怎么抢起他的娘子来了？ 钱老板，你做生意要赚钱，我做生意也要赚钱，请你闲事少管。今天我是有钱要钱，无钱得走。 大哥。哦，他欠你多少银子？ 30两，少一钱都不行。 好，你放了他，银子我来付。 你来付？你是他什么人？ 什么人都不是。拿去。 钱老板，今天我给你面子，把这颗摇钱树让给你。不过我有言在先，日后要是靠他发了大财，财产要分我一半。走。 多谢大哥救命之恩。 王老板慢走，王老板走。 谢倒不用谢，不过话要说清楚，这银子不是白送你的，有借有还，再借不难。 可我已身无分文，拿什么来还给你呀？ 哦，哈哈哈哈，你两手空空，可你娘子的一双手却是聚宝盆。我想请她到我店里帮工还债。 啊，原来她也是居心不良。娘子，你不能去，我决不让她去。 啊，你不让她去，我也不强人所难。小二，拿笔砚来。那你就替我写张欠银字据吧。 我写，我写。 哟，龙飞凤舞，一手好字。哎，你有此本领，何不到城里去摆个地摊，贴上代写书信，卖对联，写招牌，生意一定兴隆。 啊，你叫我到长街摆摊卖字？哎，你，哎，你，哎呀，你呀！ 怕丢面子是不是？怕饿肚子就要赚银子，赚银子就顾不得面子。其实靠本事赚钱是不倒霉的。 秀才，你过来。 哎，大姐， 你知不知道，那王老板是个有名的恶棍，敲诈勒索、杀人放火，样样都来。你为啥偏偏要到他的黑店去吃啥个断命老酒？ 学生错也啊，悔也。 错也，悔也。我来问你，你吃老酒的银子从哪里来的？ 是娘子的。娘子的私房银子。私房的呀？对呀。哎呀，是私房银子，私房银子，私房银子。 等你个骨头闹心！这是我给他买药吃的。他为你日夜操劳，吃不好吃，穿不好穿。他病成这个样子，还要为你担惊受怕。你安的什么心，读的什么书，你算什么男子汉大丈夫？ 大姐，大姐。 我也要骂你，你自己身体不知道爱惜，还要拿我的银子去给他作孽。你呀，秀才呀，秀才，我看你年纪轻轻，满腹文才，你怎么会，你怎么会这样没有出息呀？难道你还想这样一辈子过下去吗？啊！你， 娘子，我对不起你。 相公， 你骂我吧，你打我吧。我明白了，有钱走遍天下，无钱寸步难行。对，我要去摆摊，我要去卖字。娘子，你就过去准备自己吧。去吧，去吧。主耶稣，我对你有什么用来？我还读什么书呀？对，我要去赚钱，我要去赚大钱。给娘子买药，买衣裳，买许多好吃的，我还要给娘子买。 相公！喜酒相酬，你何必如此折磨自己？一个小小的忙于天，又算得了什么？ 是啊，一个小小的忙于天，又算得了什么？可我实在是咽不下这口气。 小姐。慌慌张张做什么？小姐，唐相公已经找到了。 你说什么？ 唐相公已经找到了。 啊！速去长街，将他请进府来。 遵命。慢。心不许让他认出你来。是。问小姐要写些什么，敬请吩咐。千金买一字。啊，不知小姐要写一个什么字？ 一个悔字。 一个悔字。 唱挂堂前讨一 悔，悔，悔！ 好，好啊，先生果然名不虚传。 同小姐过奖。 相公，不是此。 啊，是你，都是。 慢。人生何处不相逢，既来之则安之，坐，请坐啊。看茶。 坐就坐。小姐还有何吩咐？小生洗耳恭听。 孟相公，想当初龙船相迎，你不来，如今恰似长街美食一呼即来。此时此刻，此情此景，你 你取笑吧。 不不不，我是为你可怜惋惜啊。请吧。告辞。 站住！ 马相公，不要以为我是在求你，我是在救你。 救我？ 你身为圣贤之徒，忤逆不孝，为人亢奋，得人之妻，苟且私奔，礼法难容，世人痛恨。只要我愿意，向钱塘县打个招呼，立即将你革去秀才功名，游街示众。 你， 看你还有何颜面，在这世上为人？我再问你，你真的爱那山村女子吗？ 这还用问吗？ 不，你这不是爱她，你是在害她。 什么？我在害她？ 自从你带她私奔，你给她带来过什么快乐？什么幸福？你给她带来的是贫穷、屈辱、眼泪和痛苦。一个女子能有几个18岁？难道你还想害她一辈子不成吗？ 这个。你还走不走？你还走不走啊？ 走，走就走。 你与我听着。 你何必要去害她呀？ 这可都是你逼着我不得不如此的。 什么？我逼你？ 你尚能原谅了吗？浪子回头，不是什么事都没有了吗？你呀，只要你荒唐之事从此了。想当初，昨儿能当有生人，总以为众人皆醉我独醒。离家方知处世难，百无一用是书生。曾经临山尽，只还能神往西方，四方春。我不能假作清高苦大师，我不能不食烟火只为情，我不能被花繁事挂朝阳，我不能啊，无人不知，无一生。小姐。 孟相公，不必如此，快起来吧。 慢，请先府中陈别银子。 府中万物俱备，要它何用？ 可怜他身无分文，死无独身。 那就借他100两。 500两。 200两。 300两，少一两，我即刻便走。 好，好，好，300两，就300两。冷云，冷云，侍候相公后厅赴宴。小娘子，外面风大，你还是歇歇吧。 大姐，我想再等一等。 你总是这样盼着、等着，我看他今晚又回不来了。你还是去歇歇去吧，啊。 大姐，我心中焦急，睡不着呀。 哎呀，你看，你看，风一吹，你的病又犯了，快去歇歇吧，啊。 大姐，你说他会不会出什么事呀？ 你呀，真是出不急，替鸭子发愁。他又不是3岁孩子，还怕他找不回来？ 可我总是放心不下。 哎呀，好吧，好吧，我替你到沧口茶馆去打听打听，那里人来人往的，说不定有人在城里见过他呢。 那我与大姐同去。 哎呀，不必了，你快去歇歇吧，啊。 大姐。 哎呀，去吧，去吧，去吧。些天来，你身体好些了吗？ 见到相公，我的病就好了。 好，好。 相公，快坐。 梨花，你也坐。梨花，从今以后，你要好好保重身体。 相公，你怎么啦？ 啊，梨花，这些补品是特地为你买的。 我的病已经好了，何必再破费？ 哦，这些银子你拿着，拿着。 相公买书赚了这许多钱，真不愧是春江才子呀。 梨花，我孟云天实在是无能啊。 相公何出此言？ 千错万错都是我的过错，我不该连累娘子，留了异乡，吃苦受难。 只要能与相公在一起，再苦再难，我都心甘情愿。相公，来。 梨花，为了你我来日幸福，我想与你暂作小别。 相公又要到哪里去？ 我想再出去买些字画，赚一大笔钱回来。 既然如此，我与相公同往，一路之上也好有个照应。 哦，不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 ，你身体不好，还是在家安心养病吧。啊？ 那相公此去何时能回？ 哦，最多不过3年5载。 3年5载。相公，我看你有什么事瞒着我吧？ 没什么，哎，没什么。 相公啊，相公，梨花把一个女儿之心都交给你了，你可要对我说真话呀。 梨花，我孟云天可是好人吗？ 相公是好人，是我最亲近的人。 梨花，我对不起你。 哎呀，你快起来呀！你这是做什么？ 好吧，与你说实了吧。天下没有不散的宴席，我与雷小姐做过好，今日特来向你道别，即刻回府完婚。梨花，梨花，梨花。是真的。 叫一声相公啊。我只要你留下来。梨花，想啊。 可你也要为我想想啊！你将我半路抛弃， 不， 你叫我怎么活下去呀？ 梨花，你放心，我会偷偷接济你银子的。 我不要你的银子，我去找他们评理去。 梨花， 你就是那个梨花吧？我暗道是什么天仙美女。 你是谁？ 我是堂堂正正的孟夫人。 不，我与相公素来相知，情深似海，有明月为媒，青山作证，结为夫妻，今生今世。 住口！他本来就是我的，是你不顾廉耻勾引了他。 不，是你趁人之危，用金钱收买了他。 不要吵了。 你若要将他带走，你就先杀了我吧，你先杀了我吧。 不要吵了。 算了，算了，我看你也是个可怜的女子，我何必与你这山村女子计较呢？孟浪，300两银子已经付清，你们俩这笔孽债也该了了。时候不早，该回去了。 相公， 梨花。 保重。相公！边啼哭。一个女子站在江边，莫非她想自尽？啊！哎，你等一等，你等一等啊！哎，你等一等。啊，小娘子，原来是你呀！大哥。哦，不要哭，不要哭。 我活不下去了。 哦，出了什么事？哎，与我慢慢讲嘛。 相公他， 他怎么了？ 相公他背信弃义，到建堂豪门招亲去了。 什么？哎，叫他去卖字画，他倒把自己卖掉了。哎，都怪我这个馊主意出得不好。哎， 我一片痴情，一腔希望，就换来他300两银子。我活在这世上，还有什么意思？ 哎，怎么没有意思？做人不是光为别人做的，他走他的独木桥，哎，你走你的阳关道嘛。喏，我给你打个比方，人的生命好比做生意的本钱，只要本钱在，总有翻身的日子。你若是往这河里扑通个一跳，本钱泡汤，那就真的完了。 我要去死！ 你真的要死？ 真的要死。 一定不想活啦？ 我活不下去了。 哦，好好好，你真的要死，别人有啥办法？哎，同我有啥搭界？好，我不拦你了，你去死，你去死。哎，慢，你等我走远一点再跳下去，省得别人说我见死不救。 好心的大哥，来世再见了。 啊！ 我要去死了，我要去死了。 小娘子，自暴自弃，怎有下人真有情，何必把人一个算计，走了空心，偏要我出京城来，是福是祸靠自己。我姐姐说得对呀，小娘子，就跟我们回家。哎，回家？回家？小娘子，你若不嫌弃，从今之后，我们的家就是你的家。是啊，从今之后，我们的家就是你的家。大哥，大姐。姑娘们唱得好，唱得妙。小妹，小妹。大哥来了，姐妹们，你们先歇歇去吧。大哥，你找我有什么事？哦，小妹。钱老板，过来。王老板，你怎么又来了？我来问你，欠我的钱到底结不结？我早就跟你说过，不结，搬不动钱休想，你给我出去！你，王老板，我们欠你什么钱？小娘子怎么忘记了？3年前，我把你这棵摇钱树让给她，我们有言在先，日后要是靠你发了大财，财产要分我一半。几次上门讨债，他竟敢赖账不付。 你是存心敲诈。 王老板，今非昔比，你可不要犯错了老王理。 真是财大气粗，一搭一档。再问一句，这钱到底结不结？ 不结。 好，这是你说的，你可不要后悔。 你敢怎么样？ 我敢怎么样？我什么都不管，你们等着看吧。走， 你。呸！ 大哥，这种无赖小人，你犯不着与他生气。大哥，你找我有什么事？ 哦，小妹，我们又赚进100两，二爷添足布，各得50两。 大哥，我早就说过，一家人不计两本账，这钱我不要。 要的，要的，亲兄弟明算账，该你得的一分一厘也不好少你的。 哎呀，大哥。 去的嘛。 那我不嫁出去就是了吗？ 你怎能不嫁呢？ 莫非大哥要娶新嫂嫂，要赶我出去吗？ 不，不，不，不。啊，不，不，不，我是说男大当婚，女大当嫁。 小妹，小妹，什么事这么高兴呀？ 大哥他， 哼，他呀。讨个现成的老婆回来。 啊，哎，姐姐，姐姐，小妹，你看怎么办呢？ 你说怎么办？ 不管怎么说，我今生今世是非你。 非他怎么样？说呀！哎呀，你说呀！哎呀，哎，喏，去呀！ 哦，好，我说，小妹，这件嫁衣，不知你合不合适？哎呀，姐姐。 哎呀，你呀。 小妹，你不要穿，那我拿走了啊，我走了啊。 大姐，谁说我不要嘞？ 你早就该穿了，其实你俩的心事我早就知道。哎呀，说起这件新嫁衣，真有一本戏文好唱呀。 哎呀，姐姐，这陈年老账就不要提了。 哎呀，去去去去去去。小妹啊，我弟弟也曾定过两次亲，这第一回定亲没来得及送出去，第二回定亲的那个花香女子，谁知退到半路上逃走了。 你说什么？ 退到半路上逃走了。哦，喏，这丢下了这件新嫁衣，你看，还是崭崭新的。 这件嫁衣， 小妹，这件嫁衣怎么了？ 小妹，与我起来慢慢讲吧。 这件嫁衣，是我当年丢下的呀。 什么？原来是你！ 原来你就是那个逃走的新娘子。哎，你，哎呀！ 多多保重。 小妹，你到哪里去？这里，这里本来就是你的家嘛。 是呀，这里本来就是你的家呀。 大姐。 好了好了，过去的事就让它过去吧。小妹啊，你这一逃走，害得我弟弟又多做了3年光棍。 姐姐。 以后只要你俩夫妻恩爱，我也就放心啦。姑娘们，与我布置新房，拜堂成亲。完了。 十年心血，一场大火，化为灰烬。完了，完了。 大哥，不要难过，不要灰心。昨夜东山再起，我们还要造楼房，我们还要当老板。 说得好，说得好啊！哦，梨花，你去挖点野菜，我去捡点米，吃饱肚子，从头做起。看眼前一片废墟，梨花，你受苦了。这不是钱大哥吗？ 哦，是你，你怎么到这里来了？ 闻说你家遭了围炉之灾，特来探望。 唉，家破财尽，除了凉亭，有啥望头？ 沧海桑田，人生难料啊！不知我家娘子可好吗？ 你家娘子是谁呀？ 不不不，我是说梨花，梨花她可好吗？ 梨花是梨花，娘子是娘子，名分不好叫错。喏，她在那边挖野菜。 大哥，想当年我穷途落魄，受那奸商敲诈，是你解囊相助。只恨图报你君子之德，我想助你重建家园。 重建家园？ 我将奉送白银3个小小条件。 什么条件？ 请将梨花还给我。 哼！当初你抛弃了她，害得她差点走上了绝路。如今又来卖她，你把她当做什么人？把我又当做什么人？ 想当初我也是迫于无奈，如今我有了钱，我要弥补我的过错。今朝我是特来接梨花回府的，你看怎么样？ 我钱有良再穷再苦，也不会出卖自己亲人。这笔生意不好做，你走吧。 大哥，不要以为我是在求你，我是在救你呀。 不，我不用你来救，我们自己会救自己。梨花决不跟你回府。我爱她，我爱她。 不，你这不是爱她，你是在害她呀。 害她？ 如今你落到这步田地，梨花若再跟着你，以后的日子怎么过啊？你两手空空，身无分文，又能给她带来什么幸福，什么欢乐？你自己吃苦受难，难道叫梨花也跟着你一辈子吃苦受难吗？ 这， 大哥，做人不能光为自己打算，也该为别人想想啊。 这，我有口难若放他一条生路，利人利己，功德无量啊！大哥，你就成全我们吧，啊，大哥。不，大哥，大哥，大哥， 走开！大哥。好吧，为了不让梨花跟我受苦，我答应你。 好，好， 不过你要与他商量商量，他若同意，我绝不阻拦。 哎，哎， 但我有话在先，你若再抛弃他，我绝不饶你。 好，好，梨花，梨花。梨花。 马老爷，什么风把你吹到这里来了？ 哦，不不不，我是特来赔罪，哎，说情的呀。 我听不懂你的话。 梨花，梨花，你来看，江边的人一条披肩挂彩的龙船，我是特来接你回府去的呀。 接我回府？ 我要与你破镜重圆。 破镜重圆？镜已破，心已碎，还圆得了吗？ 梨花，你可记得我曾经说过，我马云天今生今世，只爱你梨花一人。总有一天，花会再红，月会再圆。 不要再说了。覆水难收，为时已晚。 梨花， 我绝不抛下钱大哥一人受苦。你走吧。 你放心，我不会亏待他的。刚才我俩已经谈妥了，我愿出白银3万两。 白银3万两，好大的价钱呀！那么他又怎么说？ 一个商人，在3万两银票面前，他还能怎么说？ 不，我要当面问个明白。 好，钱大哥，钱大哥，钱大哥，梨花她不信刚才你我俩谈妥之事，你就当着她的面说句话吧。 梨花，既然孟相公已回心转意，你就看着办吧。 此话当真？ 哦，真的。梨花，水往低处流，人往高处走，我不留你了。 好，这3万两银票，请收下。好，好，梨花，我去吩咐家人，即刻备船回府，这就好了，这就好了。 梨花，你稍等，我去去就来。遭罪又罪人，3万两银子卖我身。300两，3万两，3万两。难道是金钱不能买灵魂？梨花，你要走了，这只包裹里面东西是你的，请你带走。梨花。这壶酒是刚从废墟中找出来的喜酒。你要走了，我敬你一杯。 好吧，梨花平日滴酒不沾，今天就陪你干上几杯。 梨花。一醉方休，一醉方休。 钱老板，我想问你一句话。 十句八句，只管问来。 当年我投河自尽，你为何要救我？ 见死不救，非君子也。 君子？你也算是个君子？ 马马虎虎，算是个小小君子。不过，是个倒霉的君子。 不，你不是个君子，你是个人贩子。 什么？我是人贩子？ 当年你救了我，又养了我3年，如今有人在告假，你却将我卖了。你不是人贩子，是什么？你被3万两银子迷住了眼睛，买走了灵魂。 什么？什么？我被3万两银子买走了灵魂？你打开包裹，张大眼睛，好好看看。 银票，大哥。 什么大哥小哥？你们以为我是商人？商人就只挣得钱吗？啊！是的，我爱钱，我要赚钱。贪富从小教，君子爱财，取之有道。让你死。